สวัสดีครับ พี่น้องศิลปินแฟนคลับแฟนเพลง เอฟซีสาวน้อยเพชรบ้านแพงทุกๆ คนทุกๆ ท่านครับพี่น้องครับ ยินดีต้อนรับนะครับเข้าสู่ช่องกู้ไกลลำเพลินออฟฟิเชียลครับพี่น้อง ความสุข ขอให้มีความปลอดภัย ครับผม ตอนนี้กำลังเริ่มซักซ้อมการแสดงอยู่ครับพี่น้อง สามข้อเนี่ยทำได้ไหมครับ นี่ครับพี่น้อง ได้ไหมครับ ชมฟรี ชมฟรีครับพี่น้องมื้อนี้ แม่บอกอย่าเพิ่งถาม เวทีกำลัง กินลูกชิ้นอยู่ กำลังเริ่มพากันหลั่งไหลมาครับพี่น้อง วันนี้เริ่มทำการแสดง 2 ทุ่มนะครับพี่น้อง เครื่องดื่มแอลกอฮอล์ เริ่มทำการแสดง 2 ทุ่ม ไม่มีขายเครื่องดื่มแอลกอฮอล์ จนฮอดตี 5 เด้อพี่น้อง อยู่ไกลเคียงกับให้กำลังใจเด้อพี่น้องเด้อ จะมีชุดทีมงานเราในเรื่องของการรักษาความปลอดภัย ช่วงเวลาว่าง ช่วงรอทำการแสดง พาพี่น้องย่างชมเบื้องหลังการแสดงของแต่ละคน พร้อมแล้วพี่น้อง พระเอกตัน ณัฐพล ทหารเก่า เฮ็ดจั่งใด๋ก่อ ฮึบ ฮึบ นี่พ่อแม่ โอ้ย บ่มีหมวก เห็นบ่ มีหมวกคันนี้ เอา คันมีหมวกเฮ็ดจั่งใด๋ ฮะ คันมีหมวกเฮ็ดจั่งใด๋ แม่ก็ต้องสั่นหน้าพร้อม มันเป็นระเบียบใหม่ แต่กี้บ่มีเด้ แม่นบ่ ยุคคุณบ่มีแม่นบ่ แม่นบ่ แต่ว่ามันหัวจะเปลี่ยน ว่าการยกอกคือการเฮ็ดให้สมาร์ทไป ตอนแรกก็หย่อ ทหารเก่าพี่น้อง ยกให้มันสมาร์ท แล้วก็การอึบสะบัดหน้านี่ คือให้สัญญาณให้พร้อมเพรียงกัน เขามี ว่าพี่น้องตัน ณัฐพลคือหล่อแท้อยู่ในกล้องนี่แม่ อุ๊ย ตัดผมวัน ตัดผม โอ้ย อยากตัดคือหยังนี่ ใส่ครีมอีหยัง ฮะ ใส่ครีมหยัง อ๋อ อยู่พรีเมียมครับ ก่อนแต่งหน้าเสมอ เสมอ เฮ็ดไปดูตอนซัดหน้าคือมักแท้ ตอนซิดหน้าแม่ ยก เฮ็ดดีแท้ เอากับทหารเนาะ บ่ได้ต่างเฮ็ดเด้ คือเฮ็ดตาฮักดีแท้ตอนนี้ ตัน ณัฐพล ใส่เครื่องแบบ คือซัดหน้าดีแท้ ไปเบิ่งเด้อ ตอนเขาเฮ็ดพิธี เฮ้ย เฮ็ดพร้อมกันดีๆ ยกอก ไปมีผู้หนึ่งบอก ยกอก ปึ๊บ นี่ เออ เฮ็ดดี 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 ครับผม เลือดอยู่ดอก นี่เขาคักดี เออ ครับผม เพื่อมาทำให้กับทหารชายแดนนะครับ ผู้ปฏิบัติหน้าที่ ครับผม ได้เวลาแล้วพี่น้อง นี่ เดี๋ยวพบพร้อมแล้ว พร้อมแล้วค่ะ พร้อมแล้ว แต่งหน้าแต่บ่าย 3 ส่วยข้าวส่วยน้ำส่วยแอร์แล้ว เตรียมพร้อมแล้ว เตรียมอุปกรณ์ในการแสดงแล้วมื้อนี้ มาให้กำลังใจเด้อพี่น้องเด้อ สาวใบใจ พร้อมแล้วเรียบร้อยแล้ว สิเว้าหนึ่งสู่ฟังพี่น้อง อันพี่น้องก็ว่า เป็นหยังคือบ่ตั้งใบเตยใบตองใบนั่นใบนี่ พี่น้อง ข้อยสิเว้าให้พี่น้องฟัง ชี้แจงให้พี่น้องฟังเด้อ สำหรับข้อยเนี่ย ข้อยสิเอิ้นว่าใบใจ พี่น้องอยากเอิ้นใบหยังก็เอิ้นนะคะ หลายๆ คนมาคอมเมนต์ คือบ่ตั้งใบนั่นใบนี่ ใบนั่นใบนี่ พี่น้องเอ้ย ซื้อใบหยังก็อย่ายากหลาย ข้อยสิบอกให้ พี่น้องอย่ายากหลาย ใบหยังก็ได้ ข้อยขอชี้แจงในคลิปนี้ก็แล้วกัน สำหรับข้อย ข้อยสิเอิ้นนางว่าใบใจ ข้อยสิเอิ้นสาวใบใจ สาวใบเตยใบใจนี่ ข้อยสิเอิ้นจั่งซี้ พี่น้องสิเอิ้นใบหยัง ใบบักม่วง ใบบักกูด ใบบักนาว ใบบักแตง ใบหยังก็เอิ้นไปนะคะ พี่น้อง เว้าสู่พี่สู่น้องฟัง อันซื้อหยังก็ยากเด้อ ข้อยก็งึดคือกันเด้ คือบ่ตั้งใบนั่นใบนี่ โอ้ย ข้อยเอิ้นสำหรับความเข้าใจของข้อยซั่นเด้ ข้อยเข้าใจแบบนี้ เออ ข้อยอยากเอิ้นลูกสาวแบบนี้ พี่น้องสิเอิ้นหยังก็เอิ้น อยากเอิ้นใบเตย ซื่อเพิ่นอีหลีคือเก่าก็เอิ้น ก็บ่ได้ว่า แต่ข้อยนี่เอิ้นใบใจ เออ เพื่อความข้อยสิแยกให้เห็นเด่นชัดว่าผู้หนึ่งใบใจ ผู้หนึ่งใบเตย จั่งซี้แหมพี่น้อง เข้าใจตามนี้เด้อ พี่น้องที่เข้ามาคอมเมนต์ว่าให้ซื่อนั่นซื่อนี่ก็ได้ ซื่อหยังก็ยังเป็นใบเตยใบแอคือเก่าพี่น้อง ซื่อหยังก็ยังเป็นใบเตยคือเก่า แม่นค่ะ แต่ว่าเนี่ย เออ แม่อยู่บ้าน ผู้ลุงอยู่เฮือนก็เอิ้นใบเตยคือเก่า แต่ว่าสำหรับอยู่วงนี่ไก่สิเอิ้นว่าใบใจ ความเข้าใจของไก่ พี่น้องรับทราบเด้อ ขี้แกงตามนี้ เอาสู่พี่สู่น้องฟังซั่นดอก ในความหมาย เข้าไปอ่านในคอมเมนต์แล้วก็เลยอยากเว้าเด้จักหน่อย อยากชี้แจงพี่น้องจักหน่อย ผู้นั้นก็ซื้อใบนั้น ผู้นี้ก็ซื้อใบนี้ โอ้ย ใบหยังก็ยากเนาะซั่นดอก ข้อยสิเอิ้นใบใจซั่นเด้ ในความหมายน่ะ พร้อมแล้วพี่น้อง มื้อนี้ค่ำคืนนี้ อยู่อำเภอบ้านกรวด อำเภอบ้านกรวด จังหวัดบุรีรัมย์ มื้อนี้ชมฟรี ชมฟรี ตั้งแต่เริ่มทำการแสดง 2 ทุ่มจนฮอดตี 5 พี่น้องอยู่ใกล้เรือนเคียง มาให้กำลังใจลูกๆ แล้วก็ทีมงานสาวน้อยเพชรแพงสู่ผู้สู่คนได้เด้อพี่น้องเด้อ นะครับ ตอนนี้สาวใบเตยหรือว่าสาวใบใจนี่พี่น้อง พร้อมแล้วสิทำการแสดงแล้ว อันนี้ก็พร้อมแล้วคือกันพี่น้อง อันนี้แต่งหน้าแต่เที่ยงพี่น้องก็สิยื้อแหน่จักหน่อย สาวใบเตยพี่น้อง ฟ้าวหลาย ย้านแต่บ่ทัน นางต้องเป๊ะต้องพร้อม บ่ได้เด้พี่น้อง คือคันแจ้งเวลาไปแล้ว เวลาทำการแสดงแล้วต้องทัน ต้องพร้อม ต้องเป๊ะ บ่ทันคือข้อยสาบ ข้อยสาบอย่างเดียว คันบ่ทัน เพราะว่าแจ้ง งานไปแล้ว นี่แหละคือข้อยชอบ ข้อยมัก คือแบบว่า บอกแล้วทำ แล้วรู้เวลาว่าสิเล่นเวลาใด ต้องมีความเตรียมพร้อม บ่แม่นว่าฮอดเวลาแล้วบ่ทัน ฮอดเวลาแล้วขึ้นบ่ทัน อันนี้แหละคือสแตนด์บายรอ รอคนอื่นดีกว่าให้คนอื่นรอ แม่นบ่พี่น้องว่า นะครับ ตอนนี้สาวใบเตยก็พร้อมแล้ว ใส่ตาปลอมเรียบร้อยแล้วนี่ ใส่ตาปลอมแล้วพี่น้อง มันคือแมวเป่าแท้ พร้อมแล้ว พร้อมที่สิขึ้นโชว์ขึ้นใจแล้วพี่น้อง ฝากเป็นกำลังใจให้ลูกให้เต้าสู่ผู้สู่คน ตอนนี้เพิ่นกำลังซักซ้อมพิธีการอยู่นะครับ ประมาณทุ่ม 40 โดยประมาณ ก็สิเริ่มพิธีการจริงพี่น้อง ก็เลยมาถ่ายเบื้องหลังให้พี่น้องได้เบิ่งกัน ลูกเต้าแต่งหน้าพร้อมเพรียงกันหรือไป พร้อมสิทำการแสดงแล้วไป พ่อลุงลาวกำลังขึ้นผมพี่น้อง แล้วล่ะจ้า แล้วก็พร้อมแล้วคือกัน พ่อลุงเป่าลาวเป๊ะอยู่แล้ว เสื้อผ้าหน้าผม เหลือแต่ใส่ชุด อยู่พรีเมียมได้ครบไป ได้ 10 เจ้าเท่าไหร่ เอา 20 เอา 20 ตัวแรกได้ 12 แล้วแม่นบ่ โอเค เดี๋ยวสิเอามาให้ ก็สิเอา บ่ เดี๋ยวสิไปเอามา เอา เตรียมพร้อมแล้ว มื้อนี้ลาวมาแท้ล่ะ พ่อลุงเป่าลาวก็เตรียมพร้อมไปพี่น้อง เฮ็ดผมเฮ็ดแอร์แล้ว นี่ เฮ็ดยากที่ ต้องเป๊ะดิ เฮ็ดยาก เพราะเฮ็ดยากตัวผมมันบางเนาะ บ่เป๊ะบ่ได้เด้ มื้อนี้คุณแม่ลาวต้องแบบว่าเลิศๆ เปิดเสือ เพราะว่าอันทหารหลายเสียเหลือเกินหน้าเวที ต้องไปรับใช้พี่ๆ ทหาร เพราะว่าอันเจียงเป่าพร้อมที่สิไปรับใช้ชาติ ต่อ จังซั่นแหล้ว ไปรับใช้ชาติ เออ สาวใบเตยอันพอใจหลาย ว่าคุณแม่อั่งเปาสิไปรับใช้ชาติ เอาแม่จะได้เป็น พร้อมแล้ว แม่ได้คุณพ่อทหาร เออ มาฝากลูก เธอต้องดีใจเด้ว่าเธอมีคุณพ่อแล้วนั่นน่ะเตย เออ แม่ลาวครองโสดมาโดนแล้วนั่นน่ะ ถ้าได้แม่ได้ยศได้พ้นบัว เออ ถ้าแม่ได้เป็นคุณนาย ถ้าได้มึงไปเกณฑ์ นายทหาร เออ ถ้าได้มึงได้ไปเกณฑ์ทหาร เว้านัวหัวม่วนกันเด้อพี่น้องเด้อ บ่เว้าก็บ่ได้หัว คือว่าล่ะพี่น้อง ก่อนที่ทำการแสดง เว้าให้พี่น้องเข้าใจนั่นล่ะพี่น้อง อันใดก็ได้ อันใดบ่พอยากกะบ่ยากเนาะพี่น้องเนาะ อันใดพอง่ายกะง่าย อันใดบ่พอเป็นตายากกะ เฮาก็อย่าสู้กันยากเนาะพี่น้องเนาะ อันนี้ก็ชี้แจงเรื่องชื่อลูกๆ เต้าๆ นี่ล่ะ พี่น้องสิเอิ้นใบหยังก็เอิ้นโลด บ่ได้ว่าดอก สำหรับข้อย ข้อยเอิ้นใบเตยใบใจ ข้อยเอิ้นง่ายแบบนี้ ข้อยเข้าใจแบบนี้ ซั่นเด้พี่น้อง ความคล้องจอง เออ ในความหมายนั่นน่ะ พี่น้องเพิ่นว่าอยากให้ชื่อใบนั่นใบนี้ ข้อยจะเอิ้นใบคำป้อม ใบบักฮุ ใบบักม่วง ใบบักฮุ่ง ใบบักสีดา ใบบักพร้าว พี่น้องก็เอิ้นไปเลย แล้วข้อยสิเอิ้นใบเตยใบใจพี่น้อง อันนี้สาวใบเตย อันนี้สาวใบใจ ก็ว่ากันไป พร้อมแล้ว นี่ นั่งถ่าแล้ว รอทำการแสดง เปิดการเปิดงานแล้วก็สิมาเริ่มตึมตั้มแล้วพี่น้อง ฝากเป็นกำลังใจให้ลูกให้เต้าสู่ผู้สู่คนเด้อพี่น้องเด้อ แต่งขึ้นแล้วนางก็เป็นสาวขึ้นจนเทิน พี่น้อง สวยบ่พี่น้อง คอมเมนต์เด้อ สาวใบเตยใบใจเป็นจั่งใด แต่งหน้าขึ้นแล้ว สวยงามตามท้องเรื่องบ่ เอาซั่นล่ะพี่น้อง คลิปนี้ฝากพี่ฝากน้องไปส่ำนี้ซะก่อน พ้อกันคลิปหน้าครับ สวัสดีครับ จบแล้วนะคะ เออ ขอบคุณค่ะ